기회를 한 번만 더 주시면 안 될까요? 나는 힘들어. 대회 절대 안 돼. 출전 금지 안 와. 나 멋지게 경기 끝내고 너한테 고백할 거다. 야 솔직하게 말해. 너 많이 안 좋지? 괜찮다고. 너 아플리 말해? 왜왜왜왜. 부상. 너 사랑받고 있는 사람이라는 거 1초도 잊지 마. 난 너 1초도 안 쉬고 사랑할 거니까.